日元宵佳节，娘娘到御花园看花灯去了。 御医来了，快快有请。 是，有请。兄王，今日元宵，特来寒家。 御弟平身，快快起来。御弟请。 兄王，为何长叹呐？ 御弟呀。 兄王，你要保重龙体。劝王兄莫要太悲伤，必有一本在当今，曾经有过三儿郎，十二少年人聪明，必有心。 你我手执琴声，越往前回家啦。 必有心，不计西厢十几年，未知王兄可称心？与你请。贤弟，这12年来，朕为何从未听你说起有个三殿下呀？ 这 啊。 哦，兄王忙于国事，哪里顾得上小弟的家事哦？ 国王。 啊，儿啊，快去拜见万岁。 啊，儿臣赵祯叩见万岁。 王子平身，快快起来。 谢万岁。 来来来来来来，眉清目秀，仪表堂堂，三殿下生得怎像寡人呐？ 父王，像吗？ 同是先王一脉，自然相像。 亲生儿子怎会不像？ 贤弟，朕有心把王子继承过来。 好。 有空留住他。 兄王既然中意，就该当机立断。 对，王子听封。 万岁。 朕封你为松脚太子。 多谢父王万岁，万万岁。 王子快快起来呀！ 臣妾参见万岁。 梓童，你来得正好，今有御弟的三殿下，朕已封为松脚太子了。 万岁，此事非同小可，你怎么？ 你要体谅朕的苦衷啊。 皇上，大宋不能无后，望以国事为重。 是啊，事关宋室基业，你就认下子吧。啊，王儿，快去拜见母后千岁。 啊，儿臣拜见母后千岁。 平身。 我看你生得浓眉凤目，两耳垂肩，真乃一副帝王之相也。 母后过奖了。 哀家一见到你，就从心底里欢喜。从今以后，哀家待你要比亲生儿子还要亲呢。 多谢母后。 啊，王儿，王儿，母后一语重千金，恩情似海深，怎胜过你那亲生母亲了啊？啊？ 哎。 陈琳，命你伴领太子出花月宫去吧。 遵旨。 父王，母后，儿臣去了。 去吧，去吧。 殿下，殿下，殿下， 殿 下。 贤弟，你来了之后，朕的病好了一大半了。 臣弟辞驾。 慢，朕要你痛饮几杯，畅谈一番。来，歌舞上来。 领旨。千重，梅花吐彩一点红。千江之水接松后，赤峰朝阳张真宫。 娘娘，你又在伤心落泪了。 12年了，今天又是元宵节了。 啊，娘娘，一杯清茶，权当元宵美酒，请喝吧。我的好妹妹。 娘娘，进去歇歇吧。咦，是你？你是谁？怎会到此？ 我就是八贤王的三殿下，是今日册封为松居太子啊。 啊，娘娘，娘娘。娘娘，这位就是万岁新封的太子。 哦，大宋洪福，江山不改千秋。 哎呀，娘娘，你看，小殿下的面貌长得真像娘娘啊，好像是一个模子里印出来似的。 哦，是吗？ 娘娘。陈公公，殿下怎么跑到这里来了？倘被万岁知道，这便如何是好啊？ 我到外面去瞭望一下去。 奴婢陈琳叩见李娘娘。 啊，陈琳平身。 殿下，殿下，你怎么跑到这里来了？奴婢在那边等你，快随我回宫去吧。 陈公公，这位娘娘我可拜得？ 啊，拜得拜得，这是一位大贤大德的娘娘，你要称她母后，多多拜上几拜。 啊，孩儿赵祯拜见母后娘娘。 再拜，再拜，多拜几拜。 愿母后千岁，千岁，千千岁。小殿下，请起，请起。陈公公，这位好娘娘为何在冷宫受苦？ 小孩之家就不要问了。 那我问娘娘去。 哎，殿下。 娘娘，你为什么在这里受苦？ 唉，说来话长。12年前的今天，哀家也曾产下一子。 哦，如此说来和我同年？啊，君王如今在哪里？郑公公，你可知道我兄王的下落？ 我怎么会知道？ 娘娘，兄王到底在哪里？ 殿下哪里知道？哀家临产之时，曾听婴儿啼哭，不知谁人奏本，说我产下怪胎，万岁龙心大怒，把我打入冷宫。 皇家竟有此不平之事，究竟是谁谎奏皇上？害娘娘受苦。 暗箭伤人，只能知晓。 殿下，殿下。 郑公公，你可知道吗？好叫臣伤恨呐！我和娘娘亲郎亲子，儿孙难担承，待来日定为娘娘报仇啊！我要报一仇，叫叫声。 我的好殿下。 娘娘。 太子太母子相逢不相识，要让他骨肉团聚为宗亲。 不可啊！ 怕是怕走漏风声要坏大事。及早劝他回宫廷。殿下，殿下，快随我回宫去吧。 娘娘。 去吧。 娘娘啊，劝娘娘莫悲伤，保重凤体放宽心，常言道，吉人自有天相助，娘娘你出头有日，愿能 生。是啊，娘娘一定会有出头之日的。娘娘， 娘娘啊，请看那窗外游子李子树，原本生长在玉城，12年前遭受凌，好心人抢救到此重生。莫看枯木花无果，来云生机又青春。待等那春华秋实丰收时。更深的谋利之意。竟是我12年来朝思暮想的归宿亲。 殿下，殿下，你怎么跑到这里来了？快回宫去吧。 殿下，这冷宫没有圣上的旨意，你是不能跑到这里来的，快随我回宫去吧。 不，我要睡在这里，陪伴娘娘。娘娘。 殿下，不可啊，万岁在等你回宫过元宵哩。 殿下，你快回去吧，回去吧。 儿臣拜别。 娘娘保重。殿下。 明天再来探望娘娘啊。 殿下。 娘娘。 殿下。 娘娘。 奴婢寇珠叩见娘娘千岁。 平身。 寇姑娘，12年来，哀家待你如何？ 啊，娘娘待奴婢恩重如山。 好，既知恩重如山，那就该知恩报恩，把当年九曲桥畔之事从实讲来，自有你的好处。 是。娘娘从前当言，永将实情来禀知。想当年我奉命来调包，狸猫换出小太子，将婴儿抛入御河内，九曲桥下遭淹死。从此我守口如瓶，12年滴水不漏无人知。 哦，果真如此？ 全是真情实话。 哼，你看。 我气坏了，林娘娘！ 聪明，我看你还是从实讲了吧。 娘娘，口子已和盘托出，还说些什么呀？ 我来问你，当年你和陈琳是怎样串通一气，蒙骗哀家？ 哎呀，娘娘，此话是从何说起？ 不用大刑量你不招，郭槐，将贱人绑下了。 是，来人！ 娘娘，娘娘，娘娘。 招是不招？ 娘娘，奴婢冤枉啊！ 拖下去，狠狠地打。 是。 娘娘。 郭槐。 娘娘。 怎么不打了？ 娘娘，打死贱人断了口供，只怕难以追根。倒不如把陈琳宣进宫来，与她当面对质。 好主意，宣陈琳。 是。娘娘有旨，陈琳进宫。 陈琳进宫，陈琳进宫。 三更天，声声传凶多吉少。哎呦！君门口子百川行，莫非是当年事发在今朝？事到临头莫叫。奴婢陈琳见驾，娘娘千岁。 平身。 谢娘娘。娘娘，深夜宣奴婢进宫，不知为了何事？ 陈公公，哀家有话问你。 娘娘，请讲。 12年前，哀家命寇珠办一件大事，她竟没有办好。听说这件大事，你也知道。 什么大事啊？奴婢想不起来了。 哦，真的想不起来了。 哎呀，年方19，实在妨碍了。 可是寇珠她已讲过了。 她讲什么？ 哼，你不要装糊涂了。 你若不讲，休怪哀家翻脸无情。 娘娘要你死，你就活不成。 郭槐，你敢把我怎样？咱家有先帝免死金牌。娘娘，夜深了，容奴婢回宫慢慢想来，若能想起，即来禀告。辞驾。 慢！想不起来也就算了，何必急着要走呢？ 啊，不知还有何事？ 你说寇珠坏了哀家的大事，该不该打？ 哦，该打，该打。 好，把寇珠带上来。 是。 不，与我再打。 是。 打得好，打得好。 贱人！ 新姑娘，血肉模糊太凄酸，心得好似愿见官。她为救太子遭苦难，何人助我宽广？ 陈琳，我命你打。 娘娘，奴婢手无缚鸡之力啊，如何打得？ 哼，皇后懿旨，你敢违抗？打！ 娘娘， 打！陈琳，你与刘妃串通害我，天理何在？天理何在？ 陈琳，你还不与我重重地打？ 打！ 遵旨。你打，你重重地打。慢，你还须打一旁来问一声。 娘娘，问他什么？ 你问他，当年何岁春通，盒中藏过何物？ 是。寇珠，你当年何岁春通，盒中藏过何物？ 此话从何说起？难道你曾看见？ 我何曾看见？娘娘，你可曾看见？ 这，哼，哀家当然看见，谁看他招是不招？娘娘既已看见，何必还要问我？好一张利嘴，陈明，与我重重地打，狠狠地打，打得他招认方休。 娘娘， 你不敢重打，看来你们的是串通的了。 不是。陈琳，你只管重打好了。 这是要丧命的呀！冤有头，债有主，寇珠就不怪你，你打吧。 这是你。 陈琳，你还不与我重重地打？ 打！ 陈琳，你打死我吧，你成全我吧。 也罢。啊！你。娘娘，娘娘！启禀娘娘，边关扫完灰烬，就是不见李妃尸骨。 你说什么？ 就是不见李妃尸骨。 娘娘，再去看个究竟。你听到了吗？李娘娘没有死。太子他也没有死。宫臣你也没有死。请。 有请郭槐公公。 内宫总监郭槐拜见八贤王千岁。 公公免礼。 咱家奉万岁之命，特来送上寿礼，请千岁收下。 本王拜谢皇恩。 千岁，奴婢告辞。 哎，公公，公公难得到此，怎能不饮寿酒就匆匆而返呢？ 皇命在身，少陪了。 就待本王打开妆盒，你我同用寿桃，共享皇恩，再走不迟啊。 哎，这如何使得呢？ 公公，难道你一点面子也不给本王？ 恭敬不如从命。 不是蟠桃，却是石榴。 石榴？千岁，这皇封背后还有御笔题字。 御笔题字？请公公过目。 岂敢。 如此，你我一同观看。当年祝寿送荔枝，今为父王献石榴。不必取乐亲手用，颗颗粒粒全不留，二王御笔亲封。啊，公公，你可解得这其中之含义么？ 啊，这有什么可解的？告辞。 你不解得，本王解得。石榴，赤石榴非也。皇上杀题字送至上门，分明是命本王褫命建档，一个不留。 一派胡言！ 郭槐，只怕你来得去不得了。来人！ 都是缺节圣旨，私设公堂，加害我钦差大臣，该当何罪？ 本王奉旨拿出门来，名正言顺，天理昭彰。 咱家的三宫总监，四配大臣，你敢把我怎么样？ 郭槐，你犯难作乱，陷害万岁，屈从良，罪大恶极，还不从实招来？ 你血口喷人，咱家何罪之有？郭槐，奸臣！你造谣诽谤！上钩来了，先将郭槐绑下了。 国太救命！国太救命啊！ 国太请坐。 你竟敢私设公堂，扣押大臣，该当何罪？ 本王奉旨拿贼问罪，名正言顺，何罪之有？ 圣旨何在？ 请看。 当年祝寿送荔枝，今为父王献石榴。陈琳，我来问你，当年先王命你为八贤王祝寿，送的不都是蟠桃寿礼吗？ 正是。 可这里说送的却是荔枝，岂不荒唐？ 这也难说，今年送的不是石榴吗？ 陈琳，难道你当年真的送过荔枝？ 提起此事，说来话长，娘娘。小小荔枝心不乐了，还不知中道。荔枝长在玉人寺，多少年才长这颗了。要靠它生生不息永在也，要靠它传宗接代更久老。谁料想世上有个狠心人，他把孤贞当野草，竟将荔枝来倒掉，又把玉人寺放火烧，自古深情也不也，可笑他机关算尽枉徒劳。 信口雌黄。 娘娘，你难道害怕了？ 你，哼，我说陈琳，你休想妖言惑众，哄骗哀家。 咱家岂敢？ 我来问你，你说的什么玉人寺，如今世上还有吗？ 这， 你说呀，你讲啊，啊！ 娘娘，切莫笑得太早，请看。 黄绫帕。 正是黄绫帕。请问，人若已死，何来此物？ 人死物留，也未可知。 可是，人还活着。 人还活着？人在哪里？哼，真是活见鬼！ 哈哈哈哈哈哈！ 来，有请当今国太李娘娘。 一声请，等了17年，苦难长。刘太后，贤妹妹，17年不见，你还认识为姐吗？我啊，我就是你害不死、烧不死，17年活着的李娘娘。 来，将郭槐绑赴法场，立即斩首。 是。 万岁！启奏万岁，刘妃冤冤事情一并送上。 启奏万岁，郭槐已斩首示众。 好，母后见到于此，大手一抱。 寇珠，你看到了吗？你的血没有白流，我们的仇报了。寇珠，好功臣。 寇珠，好功臣。 拿酒来。 众位爱卿， 万岁。 谢主隆恩。保驾为公，庆功同饮。 万岁万岁万万岁！千岁。 平身。寇姑娘，12年来，哀家待你如何？ 啊，娘娘待奴婢恩重如山。 好，既知恩重如山，那就该知恩报恩，把当年九曲桥畔之事从实讲来，自有你的好处。 是。娘娘从前当年事，容将实情来禀知。想当年我奉命来调包，狸猫换出小太子，将婴儿抛入御河内，九曲桥下遭淹死。从此我守口如瓶，12年滴水不漏无人知。 哦，果真如此？ 全是真情实话。 哼，你看。 我气坏了，林娘娘。 聪明，我看你还是从实讲了吧。 娘娘，寇珠已和盘托出，还说些什么呀？ 我来问你，当年你和陈琳是怎样串通一气，蒙骗哀家？ 哎呀，娘娘，此话是从何说起？ 不用大刑量，你不招，郭槐，将贱人绑下了。 是，来人！ 娘娘，娘娘，娘娘。 招是不招？ 娘娘，奴婢冤枉啊！ 拖下去，狠狠地打。 是。 娘娘。前程断了口供，只怕难以追根。倒不如把陈琳宣进宫来，与他当面对质。 好主意，宣陈琳。 是。娘娘有旨，陈琳进宫。 陈琳进宫，陈琳进宫。 三更天，声声传凶多吉少。哎呦！ 奴婢陈琳见驾，娘娘千岁。 平身。 谢娘娘。娘娘，深夜宣奴婢进宫，不知为了何事？ 陈公公，哀家有话问你。 娘娘，请讲。 12年前，哀家命寇珠办一件大事，她竟没有办好。听说这件大事，你也知道。 什么大事啊？奴婢想不起来了。 哦，真的想不起来了？ 哎呀，年长日久，实在忘怀了。 可是寇珠她已讲过了。 她讲什么？ 哼，你不要装糊涂了。 你若不讲，休怪哀家翻脸无情。 娘娘要你死，你就活不成。 郭槐，你敢把我怎样？咱家有先帝免死金牌。娘娘，夜深了，容奴婢回宫慢慢想来，若能想起，即来禀告。辞驾。 慢！想不起来也就算了，何必急着要走呢？ 啊，不知还有何事？ 你说寇珠坏了哀家的大事，该不该打？ 哦，该打，该打。 好，把寇珠带上来。 是。 不，与我再打。 是。贱人！ 新姑娘，说什么？陈公公，你可知道吗？好叫陈生恨呐！ 我恨娘娘亲郎亲子，儿孙难单分，才来个因为娘娘报仇冤啊！我要报一仇，叫叫声啊！ 我的好的新娘啊！ 太子太母子相逢不相识，要让他骨肉团聚回宗亲。怕是怕走漏风声要坏大事，及早劝他回宫廷。 殿下，殿下，快随我回宫去吧。 娘娘， 去吧。 娘娘啊，劝娘娘莫悲伤，把福体放宽心，常言道，吉人自有天相助，娘娘你出头有日愿 生。是啊，娘娘一定会有出头之日的。 娘娘，娘娘啊，请看那窗外游子李子树，原本生长在玉城，12年前遭蹂躏，好心人抢救到此重生根。莫看枯木花不过，来云生机又青春。待等那春华秋实丰收时。更生一谋李子英。竟是我12年来朝思暮想的归宿亲。殿下，殿下，你怎么跑到这里来了？快回宫去吧。 殿下，这冷宫没有圣上的旨意，你是不能跑到这里来的，快随我回宫去吧。 不，我要睡在这里，谁不娘娘？娘娘。 殿下，不可啊，万岁在等你回宫过元宵哩。 殿下，你快回去吧，回去吧。 拜见。 娘娘保重。殿下。 明天再来探望娘娘啊。 殿下。娘娘。殿下。娘娘。奴婢寇珠叩见娘娘。日元宵佳节，娘娘到御花园看花灯去了。御医来了，快快有请。 是，有请。兄王，今日元宵，特来拜驾。 御医平身，快快起来。御医请。 兄王，为何长叹呐？ 御弟呀。 兄王，你要保重龙体。劝王兄莫要太悲伤，必有一本在当今，曾经有过三儿郎。十二少年人聪明，必有心。 你我手执琴声，越往琴馆讲啦。 必有心，不计西厢曾几年，未知王兄可曾心？请。贤弟，这12年来，朕为何从未听你说起有个三殿下呀？ 这啊，哦，兄王忙于国事，哪里顾得上小弟的家事哦？ 国王。 啊，儿啊，快去拜见万岁。 啊，儿臣陶珍叩见万岁。 王子平身，快快起来。 谢万岁。 来来来来来来，眉清目秀，仪表堂堂，三殿下生得怎像寡人呐？ 父王，像吗？ 同是先王一脉，自然相像。 亲生儿子怎会不像？ 贤弟，朕有心把王子继承过来。 好。 有空留住他。 兄王既然中意，就该当机立断。 对，王子听封。 万岁。 朕封你为松郡。 临盆临盆婴儿哭，为什么这么惨呀？万皇上有梦有寐来报仇在面世，所求法。12年不知我儿生死，此情是光阳。12年不鸣不罢梦远去呀，何日里去三年无见阳光啊。我的儿呐，你要保重母亲。娘娘可知我是子愿随他心我思，苦来难舍，愿何从人话约定终有时，愿去离身而未见，望娘娘老西灵山再成子。我的好妹妹。娘娘，进去歇歇吧。人呢？ 你是谁？怎会到此？我就是八贤王的三殿下，是今日册封为松居太子啊。啊，娘娘，娘娘。娘娘，这位就是万岁新封的太子。 哦，大宋洪福，江山不改千秋。 哎呀，娘娘，你看，小殿下的面貌长得真像娘娘啊，好像是一个模子里印出来似的。 哦，是吗？ 娘娘。陈公公，殿下怎么跑到这里来了？倘被万岁知道，这便如何是好啊？我到外面去瞭望一下去。 奴婢陈琳叩见李娘娘。 啊，陈琳平身。 殿下，殿下，你怎么跑到这里来了？奴婢在那边等你，快随我回宫去吧。 陈公公，这位娘娘我可拜得。 啊，拜得拜得，这是一位大恩大德的娘娘，你要称她母后，多多拜上几拜。 啊，孩儿赵祯拜见母后娘娘。 再拜，再拜，多拜几拜。 愿母后千岁，千岁，千千岁。 小殿下，请起，请起。 陈公公，这位好娘娘为何在冷宫受苦？ 小孩之家就不要问了。 那我问娘娘去。 哎，殿下。 娘娘，你为什么在这里受苦？ 唉，说来话长。12年前的今天，哀家也曾产下一子。 哦，如此说来和我同年。啊，君王如今在哪里？陈公公，你可知道我兄王的下落？ 我怎么会知道？ 娘娘，兄王到底在哪里？ 殿下哪里知道？哀家临产之时，曾听婴儿啼哭，不知谁人奏本，说我产下怪胎，万岁龙心大怒，把我打入冷宫。 皇家竟有此不平之事，啊，究竟是谁诓骗皇上？害娘娘受苦。 案件上呈 臣子。殿下，殿下。 太子。 多谢父王万岁，万万岁。 皇儿快快起来呀！ 臣妾参见万岁。 梓童，你来得正好，今有御弟的三殿下，赠你封为松居太子了。 万岁，此事非同小可，你怎么？ 你要听爹娘真的苦衷啊。 皇上，大宋不能无后，望以国事为重。 是啊，事关宋室基业，你就认下子吧。啊，王儿，快去拜见母后千岁。 啊，孩儿拜见母后千岁。 平身。 我看你生得龙眉凤目，两耳垂肩，真乃一副帝王之相也。 母后过奖了。 哀家一见到你，就从心底里欢喜。从今以后，哀家待你要比亲生儿子还要亲呢。 多谢母后。 啊，王儿，王儿，母后一语重千金，恩情似海深，怎胜过你那亲生母亲了啊？啊？ 哎， 哈哈哈哈哈哈！陈琳，命你伴领太子出花园宫去吧。 遵旨。 父王，母后，孩儿去了。 去吧，去吧。 殿下，殿下，殿下， 殿 下。 娘娘，哈哈哈哈哈哈！玉帝，你来了之后，朕的病好了一大半了。 臣弟辞驾。 慢，朕要你痛饮几杯，畅谈一番。来，歌舞上来。 领旨。娘娘，平安镇上方，只有诸葛亮见过。啊，万岁！ 啊，请。 请。春风得意恩千重，梅花吐翠一点红。天降紫微接宋后，册封昭阳长娘娘，你又在伤心落泪了。 12年了，今天又是元宵节了。 啊，娘娘，一杯清茶，权当元宵美酒，请喝吧。 我